చికెన్ కర్రీ విత్ పూరీ చేయబోతున్నాను. ఆఫ్టర్ లాంగ్ టైం మళ్ళీ స్టార్ట్ చేశాను అనమాట. సో చికెన్ కర్రీని ఎలా ప్రిపేర్ చేసినాను, పూరీ ఎలా ప్రిపేర్ చేసినాను మీ అందరికీ చూపించబోతున్నాను. సో నేను క్లీన్ చేసుకున్న చికెన్ 1/2 kg తీసుకున్నాను. కరెక్ట్గా మెజర్మెంట్స్ 1/2 kg అనే కాదు, మనకి కేజీ అయినా తీసుకోవచ్చు. సో నాకు 1/2 kg నేను తీసుకున్నాను అనమాట. సో ఫస్ట్ దీన్ని మ్యారినేట్ చేసుకున్నాను. 1/2 teaspoon పసుపు, నేను అల్లం వెల్లుల్లి పేస్ట్ కొంచెం ఎక్కువగానే యూజ్ చేస్తాను. స్పూన్ అల్లం వెల్లుల్లి పేస్ట్. సో నేను ఇలా స్టోర్ చేసి పెట్టుకుంటాను అనమాట అల్లం వెల్లుల్లి పేస్ట్ని. సో షూటింగ్స్కి వెళ్ళేటప్పుడు ఎమర్జెన్సీ మనకి కావాలి కదా, సో మళ్ళీ అప్పటికప్పుడు వెంటనే మేము చేసుకోవడానికి కుదరదు కాబట్టి ఇలా స్టోర్ చేసి పెట్టుకుంటాను నేను. అండ్ గరం మసాలా 1/2 teaspoon. అండ్ 1 spoon చిల్లీ పౌడర్. కారం ఎవరు ఎక్కువ తింటే వాళ్ళు వేసుకోవచ్చు, మాకు ఎంత కావాలో నేను అంత వేసుకుంటున్నాను కారం. సో ఇది మిక్స్ చేసి పెట్టేసుకున్నాను. సో నేను చికెన్ కర్రీకి ప్రిపేర్ చేసుకున్నానండి. ఆనియన్స్, కొత్తిమీర, టమాటా, పచ్చిమిర్చి, కరివేపాకు. గరం మసాలా ప్రిపేర్ చేసుకోవాలి కాబట్టి సో దానికి నేను కొద్దిగా మిరియాలు, అలానే 4 లవంగా, అలానే కొద్దిగా షాజీరా, అండ్ ఇది వచ్చేసి కొబ్బరి, ఎండు కొబ్బరి అనమాట, దీన్ని ఎండు కొబ్బరి అంటారు. సో అలానే దాల్చిన చెక్క కొద్దిగా, అన్నీ నేను కొద్దిగానే తీసుకుంటున్నాను. అలాగే కొద్దిగా ధనియాలు. సో ఇవన్నీ నేను ఫ్రై చేసుకుంటాను. అండ్ కొబ్బరి ముక్క వచ్చేసి గ్రైండ్ చేసినప్పుడు మాత్రమే వేస్తాను అనమాట. సో ధనియాలు అవన్నీ వేసుకున్నాను. వేసుకున్న తర్వాత నేను అనాస్ పువ్వు కూడా వేసుకుంటున్నాను. అలాగే ఇలాచీ కూడా 3 వేసుకుంటున్నాను. కొబ్బరి లేదు అనుకుంటే మాత్రం కాజు కూడా యూజ్ చేయొచ్చు. సో వీటిని మనం లైట్గా రోస్ట్ చేసుకుందాం. దీన్ని కొంచెం లైట్గా ఫ్రై చేసుకున్నాను అనమాట, ఎక్కువ చేసుకుంటే మాడిపోతుంది. అలాగే కొద్దిగా నేను బిర్యానీ ఆకు వేసుకున్నాను, చెప్పడం మర్చిపోయాను మీకు. సో బిర్యానీ ఆకు వేసుకున్నాను కదా, దీన్ని ఎక్కువ రోస్ట్ చేయకూడదు ఎందుకంటే మాడిపోతే స్మెల్ వచ్చేసింది. సో నేను వేసేటప్పుడు నేను కొబ్బరి వేయలేదు. సో కొబ్బరిని నేను ఇప్పుడు వేసుకుంటున్నాను, ఆ హీట్కి కొంచెం అలా మగ్గుతుంది అని. సో దీన్ని ఇప్పుడు మిక్సీ పట్టుకుంటున్నాను. సో ఫస్ట్ కడాయి పెట్టేసుకుంటాం. సో దీంట్లోని 3-4 tablespoons ఆయిల్. సో ఆయిల్ హీట్ అయిపోయింది. మనం కట్ చేసి పెట్టుకున్న ఐటమ్స్ ఉన్నాయి కదా, సో ఫస్ట్ ఆనియన్స్, తర్వాత కరెంట్ లీవ్స్, తర్వాత పచ్చిమిర్చి. సో ఇలా ఫ్రై అయిపోయింది కదా. సో ఈ ఫ్రై అయిన ఆనియన్స్లో మనం కట్ చేసి పెట్టుకున్నాం టమాటా. సో టమాటా ఎక్కువ తిన్న వాళ్ళు ఎక్కువ కట్ చేసుకోవచ్చు, ఎందుకంటే మళ్ళీ టమాటా ఎట్లయిపోతుందంటే లైక్ కర్రీలాగా అయిపోతుంది. సో అందుకని నేను ఓన్లీ చిన్నవి 2 టమాటాస్ తీసుకున్నాను. సో టమాటా వేసాను కదా, సో ఇది మగ్గడానికి నేను కొద్దిగా సాల్ట్ వేసుకుంటున్నాను. ఇట్లా మెత్తగా అయితే మగ్గినట్టు అనమాట. ఎంత బాగుంటుందంటే, సో నేను రెగ్యులర్గా ఏదైతే చేస్తానో అలానే చికెన్ కూడా డిఫరెంట్గా చేసుకుంటూ ఉంటాను ఓన్గా.
సో ఇప్పుడు మనం మ్యారినేట్ చేసిన చికెన్ అనమాట. దీంట్లో మనం కారం, అల్లం వెల్లుల్లి పేస్ట్, అలానే ఉప్పు, పసుపు అన్నీ కలిపి పెట్టేసాం కాబట్టి నేను దీన్ని ఒక హాఫ్ అన్ అవర్ పెట్టుకున్నాను. సో ఇది దీంట్లో వేసేద్దాం. చాలామంది అంటుంటారు కదా షూటింగ్ లేనప్పుడు ఏం చేస్తారని. ఇదే చేస్తానండి. షూటింగ్ లేకపోతే వంట చేస్తా. కుకింగ్ నాకు చాలా ఇష్టం, కుకింగ్ అంటే. సో ఇట్లా కుక్ చేసుకొని మేమిద్దరం కలిసి తింటాం అన్నమాట. సో దీన్ని ఒక మగ్గనిద్దాం కాసేపు. సో ఒకసారి మనం చెక్ చేసుకుందాం. వావ్. సో ఈ వాటర్ అంతా ఇంకిపోయేంత వరకు మనం వేట్ చేయాలి. చూసారా ఎంత వాటర్ వచ్చిందో చికెన్లో. సో సిమ్లోనే మనము చేసుకుంటేనే అది మంచి కుక్ అవుతుంది, టేస్ట్ కూడా చాలా బాగుంటుంది. సో ఈ వాటర్ ఉంటుండగానే మనం ఏం చేస్తామంటే ఇప్పుడు ఈ మసాలా ఏదైతే ఉందో మనం గ్రైండ్ చేసి పెట్టుకున్న మసాలా, సో దాన్ని మనం ఇందులో మిక్స్ చేసేద్దాం. సో ఒకసారి మిక్స్ చేసుకొని మళ్ళీ మూత పెట్టుకోండి. వావ్. సో వెరీ వెరీ ఎమ్మీ కదా. సో మీకు కారం కానీ ఉప్పు కానీ సరిపోకపోతే ఇప్పుడే మనము వేసుకుంటే చికెన్ అనేది మనకి పడుతుంది బాగా. సో కారం ఉప్పు ఇప్పుడే మనం మిక్స్ చేసుకోవాలి. సో ఇప్పుడు చికెన్ కుక్ అవ్వాలి కదా. సో చికెన్ కుక్ అవ్వాలి అంటే నేను దీంట్లో కొద్దిగా వాటర్ మిక్స్ చేసుకుంటాను. సో ఎక్కువ వేస్తే మరి నీరుగా ఉంటుంది. సో కుక్ మనకి ఎంతవరకు కుక్ అవ్వాలో అంతవరకే వేసుకుందాం. సో సరిపోతుంది ఇంకా. సో చికెన్ కుక్ అయిపోయింది. ఫైనల్గా మనం కొత్తిమీరతో గార్నిష్ చేసేసుకుందాం. సో నేను పూరీకి ఇలా కలిపి పెట్టేసుకున్నాను. సో నేను రికార్డ్ చేయడం అయితే మర్చిపోయాను. సో పూరీకి మా ఇద్దరమే కాబట్టి మాకు ఇంత సరిపోతుంది పూరీకి. సో నేను ఒక 2 కప్స్ ఆఫ్ గోధుమ పిండి, దాంట్లో కొద్దిగా మైదా పిండి, అలానే కొద్దిగా సూజీ కూడా మిక్స్ చేసుకున్నాను. అండ్ సాల్ట్ కూడా యాడ్ చేసుకొని బాగా మనము కలిపిన తర్వాత దానిపైన కొద్దిగా ఆయిల్ పోసుకొని పెట్టుకున్నాను అనమాట. ఇది మనం ఒక 1 అవర్ అట్లా వదిలేస్తే కొంచెం స్మూత్గా ఉంటుంది. సో మరీ ఎక్కువ పలుచగా పాముకుంటే ఏమవుతుందంటే చపాతీలాగా అయిపోతుంది. ఇది రెగ్యులర్గా నేను చేసే ప్రాసెస్. బాగా హీట్ అయింది. పొడి వేసేసుకుంటున్నాను. పూరి ఎప్పుడు ఇలా పొంగితేనే టేస్ట్గా ఉంటుంది. అలాగే పూరి చికెన్ రెడీ చేసారా. చాలా సింపుల్గా ఈజీగా అయిపోయింది. సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. బాయ్.